빠질지 모르니까. 됐어. 지금 온도 몰라. 화이팅! 여러분 안녕하십니까. 쌍수캠프 쌍수입니다. 네. 지금 또 캠핑을 가고 있고요. 네. 오늘 몇 도냐? 오늘 제일 춥다고 하는데 모르겠습니다. 몇 도인지는 의미가 없고요. 겨울에 몇 도인지 뭐 의미 있어. 겨울에 그냥 다 추운 거지. 한 주 잘 보내셨나요? 물 가는 대로 물의 흐름을 바꿔보려고 했지만 역부족이었죠. 그 물을 따라서 흐르는 수밖에 없었다는 요번 한 주 그랬어요. 또 뭐 안타까운 소식이 또 들리더라고요. 또 캠핑장에서 그거 진짜 안타까워요. 사고 나는 게 캠핑을 계속 하시던 분들이 사고가 납니다. 그렇죠. 선글라스를 좀 쓰겠습니다. 아무튼 그 겨울철에 정말 조심들 하시길 바랍니다. 정말 오늘 먹을 거는 뭐 그냥 별 볼 일 없습니다. 오늘 일단은 얼음 위에다가 텐트를 치려고 합니다. 미니멀 플러스 백패킹. 차에서 자나 텐트에서 자나 추위는 똑같다. 오늘도 역시 불멍이죠. 빙박 불멍. 빠지려고 발버둥을 치는 거죠. 실내 온도를 18도 이렇게 맞추는 게 아니고 그냥 영상 정도만 유지하고 주무시라고요. 그러려면 어떻게 문을 열어놓으면 돼. 약 500m 앞 분기 위하고 아래. 다시 합류하는. 설경이 나름 있습니다. 네. 여기 쌓였어요. 새로운 분위기인데 행복한 거예요. 이거 비교할 걸 비교해야지. 솔직히 일단 차가 있잖아. 일단 차가 있다라는 건 극한이 될 수가 없는 거야. 극한의 세계로 들어가려면 일단 차가 없어야지 되고, 수심이든 고도든 물은 싫어하니까 수심은 빼고 고도가 일단 높아야 되고, 그리고 아주 척박한 기후 조건, 이거는 극한이라고 볼 수 없는 거야. 왜? 일단 차가 있잖아. 차가 있는데 무슨 극한이야. 언제든지 튈 준비가 돼 있는데 언제든지 발릴 준비가 돼 있는데 그게 무슨 극한이야. 응? 보이세요? 기똥차입니다 진짜. 이 분위기 어떡할 거예요 이거. 내려서 일단 보고. 우와, 바람. 죽입니다. 한 요쯤에다가 하겠습니다. 여기. 다이소에서 아이젠을 샀어요. 아이젠을 샀는데 3,000원인가 2,000원인가 주고 샀어요. 이거 그러니까 미끄러지진 않겠지. 오늘 하루만 쓰면 되니까. 안 미끄러워. 안 미끄러워. 빠질지 모르니까. 만약을 대비해서 써야지. 여기다 하겠습니다. 여기. 원래 이 눈발 자국이 없어야 되는데. 죽입니다. 여기가 깊이가 가슴 정도 돼요. 여기 가슴이 아니고 좀 저기 한 배 정도 깊이가. 이제 다시 치는 사태가 발생하지 않도록.
뺏기는 의자. 아 좋다. 아 대박이야 대박. 지금 기분 끝내줘요. 어우 지금 이 설원 빙판에 지금 쫙 앉아있는 이거 뭐라고 얘기해야 돼 이거. 아 지금 모르겠어요. 날씨는 모르겠는데 날씨는 지금 하나도 저한테는 안 추워요. 지금 더워 죽겠어 지금. 이거 하느라고 죽는 줄 알았네 진짜. 팔도 아파. 아니 저게 나사를 끝까지 박아야 돼요. 끝까지 안 박으면 얼음이 깨져요. 그리고 저기 두꺼워야지 얇으면 휘어져요. 그래서 오늘은 제가 술을 먹을 수가 없습니다. 이거는 나름 쓸만한데요. 이거 올해는 못 쓸 것 같은데 드디어 이 설빙 캠핑을 제가 합니다. 좋다. 요 의자 쓸만해. 조그만 거. 이거를 저쪽에다 원래 놔야 되는데 이쪽에다 놓으셔. 원래 녹아나 뛰는 거야 그때. 지금 너무 좋아요. 우유 하나 먹고 불 피고 이거 하면 되죠. 자유시간 하나 딱 먹고. 바람이 지금 이렇게 부니까 이렇게 등지고 있는 게 맞아요. 여기도 여기까지 차요. 여기를 걱정하는데 모텔을 그렇게 해요. 기름을 넣어야지요. 일로 오라. 얘는 불을 어떻게 붙이냐? 얘기만 하자. 개우상하게 생겼네. 야, 이거 1,000원 주고 산 거거든요, 제가. 다이소에서. 이게 길어가지고 와 진짜 대단하다. 이래서 1,000원이구나. 라이터가 없어요 지금. 와 이 밖에서 이렇게 안 되는 거 처음 봤네. 너무 안 되잖아. 야 이거 너무 안 되잖아. 너무
아이고 힘들다 힘들어. 미쳤습니다. 어쩔 수 없죠. 아니 라이터가 복권인지 누가 알았어. 아우 라이터 다이소 라이터 꽝. 야 인간적으로 너무한 거 아니냐. 아니 붙이긴 붙였어요. 이거는 뭐 원래 잘 타는 거 뭐 이건 붙였다면 잘 타니까. 아이 좋다. 아이 좋다. 잘 탑니다 지금. 얘는 잘 되는 거야. 불 붙었니? 그런가 보다 해야지 뭐 추운 거 뭐 얘기해봐. 오 좋습니다 좋습니다. 꺼졌니? 안 꽂았구나. 좀 낮게. 깐데 똑가가 안 되네. 아, 깐데 똑가는 딴 데야 지금. 야 먼저 깠던데. 아, 그렇지. 그렇지. 이제 요것도 붙여줘야죠. 이제 대랑이 얘는 저거더라고. 엄청 오래 타더라고. 부담스럽게 타더라고 얘가. 이건 너는 이제 얘는 통이 커요. 통이 커가지고 오케이. 이거 빨리 켜지자. 오케이. 잘했어. 잘했죠. 따뜻하게 해줘야 돼. 아, 참 번거롭다 번거로워. 아 좋네요. 울다 찌겠다. 집게가 어디 갔는지 모르겠네. 집게가 있었는데. 아 이거 딱 집어넣으면 딱 집어넣네. 일단 이거고. 오늘 텐트에서 잡니다. 텐트에서 자고. 텐트에서 자나 차에서 자나 똑같아요 저는. 차도 엄청 추워요. 냉동고 수준이에요. 냉동고. 뒤로 가. 모닥불이 밝아가지고 제가 어둡게 나오네요. 슬슬 준비를 해서 먹어야죠. 김장을 좀 더 넣어주고. 김장을 좀 더 넣어줘야 돼. 물이 전혀 없어가지고. 아 죽이죠 이거. 굴찜인 거지 굴찜. 굴찜인 거지. 오징어, 새우 아주 건져놓는 거야.
국물도 좀 떠먹으면서. 아, 제가 술을 먹으면 안 돼요. 후추는 인간적으로 좀 넣어주고. 그만 좀. 이제 얼어 있거든. 이랑 먹으려면 오늘은 아무것도 없고 그냥 초고추장에다가 그냥 아무것도 바라는 게 없어. 그냥 깜짝이야. 이거 무슨 소리인 줄 아시죠? 얼음 튕그러지는 소리예요. 생강을 좀 넣을게요. 생강을 좀 넣을게요. 이건 소주각인데. 내가 왜 이렇게 웃기지? 뭐 하는 거야 여기서 이렇게? 아니 근데 이게 와 이거 봐 죽이죠? 이거야 이거. 아 익었는데 이거. 아니 싱싱한 거예요 싱싱한 거. 갓 잡은 거. 근데 제가 바람을 한번 된통 한번 당해가지고 뭐 이 정도 바람은 뭐 먹어도 될 것 같은데 한번 먹어볼까? 이 정도면 충분히 익었는데. 아니야. 그 애가 지금 상태가 바람을 못 이겨 지금. 오 살짝 고고 하나 못하니 너도 이렇게 가고. 너 일로 와. 됐어 이 정도 됐어. 먹어볼게요. 익었어. 아니 근데 바람이 별 수가 없어. 바람이 너무 불어가지고 장난 아니에요. 그렇지 이렇게 끓어야지. 그렇지. 아 이거야 이거. 맛있어. 요 국물에다가 내일 떡국 끓여 먹으면 돼. 아니 이거 간을 안 한 거니까. 와 죽이야. 이게 국물이 진짜 환상해 진짜. 뭐 강추. 진짜 강추 무지하게 하네. 근데 아니 여기다 파를 왜 안 넣냐면은 내일 떡국 끓일 때 넣으려고 안 넣었어요. 그래도 맛있어. 후추만 넣고 해서.
국물 진짜 끝내줘. 진짜 맛있어요. 괜히 하는 얘기가 아니고. 손 안 시렵냐고? 왜 안 시려워요? 아니 지금 손 시려운 게 문제야? 맛있는 게 문제지. 내가 볼 땐 오징어 반마리만 넣고 굴을 많이 넣어. 굴. 더 먹고 싶은데 내일 먹을게요. 솔직히 지금 다 먹기가 아까워. 내일 떡국이랑 해가지고 진짜 잘 먹었습니다. 차 한 잔 먹고 따시게 손 뭐 그냥 그렇죠. 괜찮아요. 참을만 해요. 얘나 좀 빨리 데펴졌으면 좋겠는데 거의 다 꺼졌어요. 장작 바람이 너무 세게 불어가지고 지금 손시려. 영상구도 들리세요? 이 집 시끄러워서 바람 때문에. 일단 여러분 요거는 안 끓는 걸로 하고, 얘는 지금 불씨가 거의 다 됐어요. 정리하고 들어가서 뵙겠습니다. 텐트 안에서. 상습니다 지금 텐트 안에. 지금 머리가 먼저 개판인데 머리는 신경 쓰지 말기. 인간적으로 생강차는 한 잔 먹고 자자. 응? 바람이 지금 텐트가 얘기 안 뭐해. 그냥 바람이 좀 불어요. 어쩌겠어. 바람이 좀 부는데. 일단 물을 한 번만 끓이고, 북서풍이라고 그래야 되나? 바람이 너무 세게 불어가지고 별로 안 춥다 그러면 안 믿기시죠? 추운데 안 춥다 그러는 거 같죠? 그러던 말든. 오늘 즐겁네요. 오늘 좋아요. 분위기도 너무 좋고 눈도 쌓여 있고 바람이 불어가지고 안 녹은 것 같아요. 추워진다고 하는데 글쎄 모르겠어요. 얼마나 추워질지. 일단 내일 아침에 한번 일어나서 점검 한번 들어가야죠. 좋아. 그럼. 핫팩 2개 침낭 발 쪽에다가 넣고서 잡니다. 여기 이거 있죠? 이거 패드. 전 에어패드 안 써요. 패드 두 장 쓰거든요. 2장 겨울에 완전. 패드에다가 붙이는 핫팩 하나 붙이고 등 쪽에다가 추우면 더 붙여도 되고. 이렇게 한 칸, 두 칸, 세 칸, 네 칸 있잖아요. 네 번째 칸에다가 한 장 딱 붙이고 그러면 등허리에 딱 맞더라고요. 등 쪽에. 그러고 자요. 핫팩 2개면은 충분히 뜨거운 건 아니지만 훈훈해요. 침낭 안이. 난 또 개가 짖냐 또. 오케이. 잘 끓어. 이 컵이 되게 좋더라고요. 작은 놈이 이 컵을 좋아해가지고 가족마다 한 컵씩 다 사줬어요. 하나씩. 이게 좋다고 그러더라고요, 자긴. 그래서 요건 제 거, 제일 낡은 거. 아이스크림 먹을 때도 여기다 먹고
근데 이게 처음 나왔을 때보다 좀 비싸진 거야 이게 또. 아유. 오늘 뭐 특별한 건 없었고 바람이 많이 분 거. 내일이 제일 춥다 그러니까 근데 한파라 그래봤자 2002년도 겨울이 제일 추웠어요. 그날 제가 캠핑을 해서 알아요. 겨울에 술 먹으면 체온이 떨어집니다. 체온이 올라가는 게 아니고. 아주 좋아. 아 뜨거 씨. 어우 뜨거. 죄송합니다. 된적스러워. 여러분 아무튼 잘 주무시고요. 전 내일 아침에 뵙겠습니다 여러분. 여러분 내일 아침에 봬요. 굿나잇. 여러분 굿모닝. 지금 시각이 7시 18분. 와우 바람은 좀 잦아들었어요. 엄청 불더니 바람. 바람이 많이 불어서 어저께 바람 장난 아니었어요 진짜. 진짜 무서울 정도로 불더라 진짜. 해가 뜨겠죠 좀 있으면. 어저께 새벽에 나와서 램프 다 쓰러지고. 이거 뭐야 토끼야? 아니지. 램프 다 쓰러지고. 얘 나무들이 굵어. 굵은 거를 파냐. 좀 잘라서 팔지. 그 딱딱 못하나? 어? 장사하는 틀에 떡국을 먹도록 하겠습니다. 물을 좀 부어주겠다. 이 정도 부어야 될 거예요. 선글라스 좀 꼈어요. 선글라스를 안 낄 수가 없어요. 지금 정면에서 해가 좀 떠가지고요. 파송전 육수. 잘 주무셨죠 여러분? 어저께 저 따뜻하게 잘 잤어요. 따뜻하게 잘 잤는데 저것 때문에 깼지. 바람 소리 때문에. 바람이 어제 와. 끌어? 끌어. 일단 만두를 하나 넣어줄게요. 만두를 하나 넣어주고 만두를 먼저 끓이다가 금방 되니까 이거 2개 넣자. 와 계란이 얼어가요. 이게 삶의 현장이야. 다른 거 없어. 이게 캠핑 삶의 현장.
이거 넣어야지. 여기다가 우리 또 김도 또 딱 넣어줘서 먹어야지. 캠핑 삶의 현장. 오, 끓어. 오, 얼었어, 얘. 얼었어. 아. 이따 커피 한 잔 먹으려면 너 얼마 안 되는데. 지금 온도 몰라. 관심 없어. 지금 온도가 문제가 아니야. 지금 떡국이 문제야, 떡국이. 오, 됐어. 어디. 오, 됐어. 오, 이거요. 아. 아유. 아. 후추는 좀 넣어주자. 그렇지. 이건. 아우. 사람은 공포다. 어쩔 수가 없다. 따끈한 물 먹던 밥에다 하면 되죠. 와, 대단하네 저거. 여러분 안녕하세요, 상수캠프 상수입니다. 어저께 1박 잘했고요. 어제는 되게 따뜻하게 잤어요. 따뜻하게 잤고 바람이 어저께 되게 심하게 불었어요. 저녁 때 다 쓰러지고 막 그래가지고 다행히 날아간 건 없었습니다. 겨울 이번 그 독감이 되게 유행한다고 하니까 독감 걸리지 않게 잘 유의하시고요. 잠깐만. 아무튼 여러분, 전 다음 주에 새로운 모습으로 뵙겠습니다. 화이팅!